완벽한 이름 아니야? 안돼! 열차 머리가 팍 하고 동시에 열렸어. 간다! 생각하니까 또 흥분된다. 안돼! 너무 심하게 흥분했나봐. 바퀴가 안돼! 그치만 멈출 수가 없어. 네, 맞아요. 제 이름은 마연우라고 해요. 앞으로 잘 부탁드려요. 방금 날 현우야라고 불러주셨지. 어떡하지? 난 흥분하면 방귀가 너무해. 아픔이. 난 역시 저 화려한 글램핑을 이길 수는 없다고. 나루야, 계속 혼자 예민하게 굴어서 미안했어. 아까도 문제가 생기니까 은근히 좋아했잖아. 강나루, 넌 처음부터 내가 불꽃놀이에 실패하길 바란 거지? 거짓말! 내가 바본 줄 알아? 진짜 너한테 엄청 실망했어.